1940년 1월 눈 덮인 핀란드 전선에서 기이한 광경이 펼쳐지고 있었습니다. 소련군 수만 명이 광활한 설원 곳곳에 고립되어 있었거든요. 그들은 탈출하지도 항복하지도 못한 채 그저 얼어붙은 땅 위에서 죽음을 기다리고 있었습니다. 핀란드군은 이 포위된 적군 집단을 모티라고 불렀는데 이건 핀란드어로 장작 더미를 뜻하는 단어였어요. 나무를 베어낸 뒤 같은 자리에 쌓아두는 반원불 모양의 장작 더미처럼 소련군이 무더기로 모여 있었던 거죠. 겨울 전쟁이 시작된 지 한 달여가 지났지만 소련의 침공은 예상과 전혀 다르게 흘러가고 있었습니다. 세계 최강 중 하나로 여겨지던 붉은 군대가 작은 나라 핀란드에게 연이어 패배를 당하고 있었거든요. 땐 부대들을 하나씩 포위해서 얼어 죽게 만드는 거였죠. 이번 주 1940년 1월 12일을 중심으로 핀란드 전선에서 벌어진 장작더미 전투와 함께 중국 전선, 노르웨이를 둘러싼 열강의 음모, 그리고 히틀러의 서부 공세 계획까지 2차 세계대전 초기의 복잡한 국제 정세에 대한 이야기입니다. 핀란드 전선의 상황은 소련 지도부에게 충격 그 자체였습니다. 12월 한 달 동안 소련군은 만네르하임 방어선 돌파에 연이어 실패했거든요. 각 부대 간 협력은 전혀 이루어지지 않았고 포병은 일반적인 목표물만 무작위로 조준했어요. 야전 사령관들은 포병 지원을 요청할 수조차 없었죠. 더 황당한 건 아군 오인 사격이 빈번하게 발생했다는 겁니다. 이런 혼란 속에서 소련군은 핀란드 방어선을 뚫기는커녕 오히려 곳곳에서 포위당하고 있었어요. 스탈린은 급히 인사 개편에 나섰습니다. 1940년 초 폴란드 침공에 참여했던 세몬 티모셰코 장군이 새로운 소련군 총사령관으로 임명되었거든요. 그는 국방인민위원이자 핀란드 전역의 총사령관을 겸하게 되었죠. 티모셰코는 이전까지 스탈린 치하의 다른 장군들과는 달랐어요. 그는 스탈린에게 솔직하게 말했습니다. 만네르하임 방어선을 돌파할 수는 있지만 엄청난 인명피해를 각오해야 한다고요. 놀랍게도 스탈린은 이를 받아들였고 티모셰코에게 지역 사상자에 대한 정치적 책임을 묻지 않겠다고 약속했습니다. 티모셰코의 수석 보좌관은 게오르기 주코프였습니다. 그는 1939년 하라강 전투에서 일본군을 격파하며 명성을 얻은 인물이었죠. 한편 기존 지도부는 숙청되었어요. 클리멘트 보로실로프 국방인민위원은 부위원장으로 강등되었고 핀란드 전역을 지휘하던 키릴 메레츠코프는 카렐리아 지역의 제7군 사령관으로 좌천되었습니다. 하지만 진짜 변화는 전략에 있었습니다. 티모셰코는 전술을 완전히 재편했거든요. 새로운 침식 전술은 간단했어요. 기갑부대가 쐐기 모양 진영으로 만네르하임 방어선을 돌파하면 그 뒤를 보병의 인간 공세 전술로 전 지역을 뚫어내는 거였죠. 겉보기엔 12월에 시도했던 것과 비슷해 보일 수 있지만 핵심적인 차이가 있었습니다. 이번에는 모든 부대가 긴밀히 협력하게 될 거라는 점이었어요. 항공 정찰로 핀란드 방어선의 주요 거점을 모두 파악했고 포병 지원도 체계적으로 계획되었습니다. 더 나아가 소련군은 후방에 완전한 만네르하임 방어체계 모델까지 구축했어요. 보병, 포병, 기갑부대의 조정을 실제처럼 연습하기 위해서였죠. 이렇게 준비된 공세는 과거와는 근본적으로 다를 수밖에 없었습니다. 그런데 핀란드의 다른 지역에서는 모티 전투가 한창이었습니다. 북쪽 도로에서 핀란드군의 공격을 받은 소련군 잔당들은 탱크와 포병에 의존하며 방어 진지를 구축했거든요. 그러면 핀란드군이 이들을 포위하는 거였어요. 서방 언론은 이를 핀란드군의 새로운 전술이라고 보도했지만 핀란드군에게 이건 역겹지만 불가피한 선택이었습니다. 모든 모티는 달랐어요. 어떤 부대가 포위되어 있느냐에 따라 상황이 완전히 달라졌거든요. 순수 전차부대가 갇힌 경우도 있었고 보병 부대만 있는 경우도 있었죠. 때로는 보급부대나 사단 본부가 포위되기도 했습니다. 트럭이나 탱크가 많으면 연료가 금방 바닥났고 탄약이 충분하면 강력한 방어가 가능했어요. 하지만 결국 모든 모티에서 식량이 가장 큰 문제였습니다. 포위된 지 며칠이 지나면 식량과 물자가 급격히 고갈되었거든요. 일부는 공중 보급을 받을 수 있었지만 그 양은 턱없이 부족했고 대부분은 핀란드군에 의해 차단되었어요. 날이 갈수록 포위된 소련군은 굶주리고 얼어붙었습니다. 그렇다면 왜 그들은 탈출을 시도하지 않았을까요? 붉은 군대의 전투 매뉴얼에는 명확히 적혀 있었습니다. 점령한 모든 영토는 마지막 한 사람까지 철저히 방어되어야 한다고요. 발데마르 헤글룬드 장군이 지휘하는 핀란드 제4군구의 상황을 보면
모티 전술의 규모를 알 수 있습니다. 약 100제곱마일 지역에 약 16만 명의 소련군이 있었는데 대부분이 이미 모티를 형성했거나 형성 중이었거든요. 해글룬드는 상대편에 재정비할 기회를 주지 않기 위해 계속 공격했고 결국 지원군을 요청할 수밖에 없었어요. 핀란드군은 5만 명 가까이 투입되었습니다. 진짜 위협은 아직 포위당하지 않은 소련 제168사단에서 나왔습니다. 이 사단은 제13사단, 제34 전차 여단과 합동군을 편성하고 있었거든요. 해글룬드의 군대는 1월 6일 공격을 시작해서 주말까지 라도가 호수 기슭의 코이리노야에 도착했어요. 서쪽에서 도착한 다른 핀란드군과 함께 소련군을 완전히 포위하는데 성공했죠. 이렇게 겨울 전쟁 전체에서 유일하게 계획된 모티가 완성되었습니다. 해글룬드의 관할 구역에서는 이제 10개의 강력한 모티가 집행을 기다리고 있었어요. 한편 영국과 프랑스는 핀란드의 곤경에 깊은 동정심을 보였지만 실질적인 조치는 없었습니다. 실제로는 다른 계획이 있었거든요. 노르웨이 북부의 나비크 항구에 원정대를 파견하자는 거였어요. 이 항구는 겨울 동안 독일로 가는 스웨덴 철광석의 공급원이었죠. 동맹국들의 속내는 명확했습니다. 핀란드가 계속 싸우면 그들은 노르웨이 상황에 개입할 명분을 얻을 수 있었거든요. 프랑스는 페첸가의 원정군을 파견하자고 대담하게 제안했지만 영국은 이를 거부했어요. 영국은 여전히 소련과 직접 교전하기를 꺼렸거든요. 반대로 프랑스는 히틀러에게 군사적으로 직접 도전하고 싶지 않았죠. 독일의 자를란트주 중공업 지역을 폭격할 기회가 여러 번 있었지만 그들은 하지 않았습니다. 프랑스 총리 에두아르 달라디에와 그의 팀은 전쟁이 가능한 한 프랑스에서 멀리 떨어지기를 바랐거든요. 그래서 그들은 스웨덴에서 독일로 가는 철광석 공급을 차단하고 싶어 했어요. 해상 봉쇄를 강화하려면 노르웨이 해에 지뢰를 매설하거나 군대를 보내야 했죠. 문제는 이 모든 게 노르웨이의 중립을 위반하는 거였습니다. 영국 외무장관 헬리팩스 경은 2월 6일 노르웨이에 통보했어요. 영국은 독일 선박의 노르웨이 해역 진입을 막기 위해 기뢰를 설치할 거라고요. 독일 함선이 이미 노르웨이 영해에서 중립을 무시하고 있으니 영국도 그럴 권리가 있다는 논리였죠. 노르웨이의 동의는 구하지도 않았습니다. 이미 총 200만 명의 독일군이 프랑스 저지대 국가와의 국경 근처에 집결해 있었죠. 날씨 예보도 좋았습니다. 앞으로 2주 동안 맑은 날씨가 계속될 거라고 했거든요. 그런데 2월 10일 예상치 못한 사건이 터졌습니다. 독일 장교 2명이 탄 메서슈미트 여객기가 기상 조건으로 항로를 이탈해서 벨기에 영공에서 길을 잃은 거예요. 그들은 메즈강이 메헬렌에 비상 착륙했는데 헬무트 라인베르크 소령이 들고 있던 서류 가방에는 침공 계획이 들어 있었습니다. 그는 벨기에 당국이 체포하기 전에 문서를 파괴하려 했지만 실패했고 결국 계획은 연합군에 넘어갔어요. 히틀러는 여전히 계획대로 공격하려 했지만 이 사건 때문에 즉시 명령을 내렸습니다. 모든 기관과 개인 직원은 모든 기밀 사건에 대해 책임을 져야 하며 누구도 자신의 책임 범위를 넘어서는 정보를 알 수 없다고요. 이렇게 히틀러는 정치와 사회 사업에서 점점 더 고립되어 갔죠. 역설적으론 그에게 좋은 일일 수도 있었습니다. 폴란드에서는 끔찍한 일이 계속되고 있었거든요. 대량 처형이 폴란드 국민을 관리하기 위한 테러 정치의 한 형태가 되었어요. 2월 9일 대단치인 서프로이센 지구의 SS 사령관 힐데브란트 박사는 보고했습니다. 그의 SS 부대가 폴란드 병원에서 약 4,000명의 정신질환 환자를 처형했다고요. 포메라니아에서는 약 2,000명이 처형되었고 불치병을 앓고 있는 독일인들도 포함되어 있었습니다. 이번 주에는 몇 가지 주목할 만한 사건도 있었어요. 1월 6일 핀란드 조종사 요르마 사반투오가 소련 폭격기 편대와 조우에서 재빨리 6대를 격추했거든요. 이 소식은 전 세계적인 뉴스가 되었고 그의 격추 기록은 세계 신기록이 되었죠. 1월 8일에는 전쟁 발발로 영국 시골로 대피했던 어린이 30만 6,192명이 모두 집으로 돌아갔습니다. 프랑스는 2월 11일 월요일과 화요일에 쇠고기, 송아지고기, 양고기 판매를 중단한다고 발표했어요. 개인적으로 이 시기를 보면서 전쟁의 아이러니를 생각하게 되네요. 핀란드에서는 수만 명이 얼어 죽고 있었고 히틀러는 서부 공세를 준비하고 있었는데 영국과 프랑스는 정작 독일과 직접적 싸우기보다는 노르웨이의 중립을 침해하는 계획을 세우고 있었거든요. 1차 세계대전에서 영국이 참전한 명분이 독일의 벨기에 중립 침해였다는 걸 생각하면 정말 아이러니하죠. 앞으로 몇 주 안에 서부 전선에서 대규모 전투가 벌어질 가능성이
가능성이 높았습니다. 히틀러의 계획이 연합군에 노출되긴 했지만 그가 쉽게 포기할 인물은 아니었거든요. 핀란드에서는 티모셰코의 새로운 전술이 만네르하임 방어선을 뚫을 수 있을지 지켜봐야 했고요. 노르웨이는 강대국들의 이해 관계가 충돌하는 화약고가 되어가고 있었죠. 모든 게 폭발 직전이었습니다. 오늘은 1940년 2월 둘째 주 장작더미 전투와 전쟁의 소용돌이 속 유럽에 대한 이야기였습니다.